สวัสดีครับ ผมคนอีสาน บ่าวพันธุ์พื้นเมืองครับผม นี่ไง เด็กๆ ใหญ่เลยเด้อครับ ตัวใหญ่แล้ว ลูกโอเลี้ยงเด้อนั่น โอ้ ลูกกันนายฮ้อยตัวนั้น มาเลี้ยง เอาไปเลี้ยงซอยนะครับ นี่สามตัวเนี่ย นี่ก็บ่ไหวแล้วครับ มากินข้าวเที่ยงอยู่ทุ่งนาอีกแล้วครับ โอ้ย โอ้ย เลี้ยงซอยนะครับ ลิ้นการเนี่ย ตัวดำทั้งสองตัวครับ บรรยากาศลมหนาวมาแล้ว ลมหนาวบ่อยๆ นี่ตัวนี้ก็ลิ้นการคือกันนะครับนี่ น้อยตัวนี้ โอ้ย มา ช่วงนี้กำลังมักกัดครับผม หยอกมักกัดครับ บรรยากาศทุ่งไร่ทุ่งนา มาเกี่ยวข้าวซอยได้นะครับเด้อ ลมหนาวมาแล้วครับ ลมบ่อยๆ แล้วนะ สีเหลืองแล้วครับ เรียนน้ำก้นดีเถอะอยู่เนี่ย มาหน่อยพวกนี้มา บ้านน้องไผ่ตกบันไดนี่แหละครับ บ้านไปส่งเพิ่นเรียบร้อยแล้วครับ น้องไผ่เปิดเทอมแล้ว นี่แหละครับ เมนูมื้อนี้ก็เลยได้หอยมาอีกแล้วครับ แต่มื้อนี้สิเป็นก้อยหอยขมหอยจูบแล้วครับ ลองเบิ่งครับ แล้วสิก้อยแล้วคั่วก่อนครับ ทางพุ้นกำลังลวก มื้อนี้สิมีตำแจ่ว ลวกผักครับผม นี่ไง ลวกผักกะเดาครับ เป็นผักกะเดามา แล้วก็นี่ครับ สิมาตำแจ่วพริกเผาแล้วครับ ใส่หอมหัวแดง ใส่พริกเขียวๆ มา ได้ปลาแดกมาพร้อมครับ ปลาแดกตอนมาแต่บ้านครับ ลวกผักกาดดอก ลวกผักส้มผักขมพร้อมครับ ลวกกินกับแจ่วนี่แหละ นี่เมนู นี่ครับ เมนูผักๆ จักหน่อย ลวกผัก โอ้ ลืมตื่น นี่ก้อยบ่ล่ะ ว่าสิก้อยหนังพร้อมครับ หนังวัว หลายเมนูแท้ โอ้ย นี่นะครับ พวกไงข้างหน้าครับผม สวัสดีครับ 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 เดี๋ยวลวกกะเดา ทีหลังเดี๋ยวมันจะขมไปตัดกันครับ กะหล่ำ ลวกก่อน จะตำไปเลย เด็ดขวดออกก่อนครับ จะคั่วก่อน แล้วไฮไลท์ผสมกับผมผักกะเดาแล้วครับ โอ้ย เด็กๆ เปิดเทอมแล้ว กินข้าวผู้เดียวตามเคยแล้วครับ ทีมงานก็นั่นแหละครับ ช่อง มันก็จังซี่นะครับ ยามเที่ยงผมก็ต้องออกมาซ่อมเบิ่งงัวผมครับ เพราะว่าสพเขาบ่อยู่ เพิ่นไปขับรถโดยสารนะครับ เลยต้องมาซ่อมเบิ่งงัวนำ มาเฮ็ดกินข้าวอยู่เถียงนานำ จังซี่นะครับ เน่า ไม่ใหญ่สิเปล่าถึงนะครับ คักดีดอกเว้ย เมนู บักหุ่งก็มีเด้อครับ กับตำแม่นกับต้มหอย นี่แหละครับ ลวกผักกะเดา นี่ครับ กับส้มผักขมกาด ลวกเรียบร้อยครับ เดี๋ยวผักกะเดา หอย ยังเป็นเมนูใหม่อยู่ครับ เพราะว่ามันหลายอย่างแล้ว เดี๋ยวกินแต่ลวกผักกับตำแจ่วก็พอแฮงแล้วครับ สุดยอดแล้วครับผม เดี๋ยวเฮ็ดเป็นอีกเมนูใหม่ครับ หอย เดี๋ยวสิตำบักหุ่งกับต้มหอยล่ะครับ นี่ก็ลวกผักเรียบร้อยครับ ลวกผักกะเดา ผักส้มผักขม กาด กับก้อยหนังครับผม ก็โอเคแล้ว นี่ครับ ไฮไลท์อยู่ตรงนี้ กระเทียมสองบิ่ง หอม ใกล้แล้วครับ ใกล้แล้ว เหลือแต่หอม พริกโอเคแล้ว กับก้อยหนังครับ ใส่ดีสำเร็จรูปก่อน เอาขมๆ หน่อยครับ รับรองว่าโอ้เลยล่ะ มีผัก บ่มีหอม ใส่ผักชีเลยครับ กินได้คือเก่าครับผม นี่ครับ หอม กระเทียม ครับ ตำครับ ใส่ปลาแดกตอนผมครับ นี่ครับ ใส่ปลาแดกตอนครับผม บัดนี้ เอามัดเป็นบาทเลยแหละ เป๊ะ บ่เข้มเลยครับ ตัวใส่ดอกหลายแล้ว เอาไว้แล้วครับ เป๊ะ นี่ครับ ใส่แดก ใส่บักกอกพร้อม ผักกาดดอก บ่ได้เฮ็ดเลยครับ บ่ได้ลวกเลย ส่ำนี้ก็อิ่มแล้วครับ ส่ำนี้ก็โอเคแล้ว นี่ แจ่วพริกเผา ใส่ปลาแดกครับผม เรียบร้อยครับผม ครับ กินข้าว กินข้าวครับ หาบ่อนนั่งกินแบบนี้สิแหละครับ ในป่าในดงแหละครับ มักแบบนี้สิแหละครับ สวัสดีครับ สวัสดีอีกรอบสอง กินข้าวกันครับ ลวกผักกระเดาต้มป่นปลา ต้องจ้ำเลยครับ คุยอยู่เลย ยอด ผสมครับผม ครับผม เขาท่าปัดเรื่องนึง เดี๋ยวหอยไว้เฮ็ดมื้อใหม่ครับ เฮ็ดเมนูใหม่ครับ เอาส่ำนี้พอ หวานดี คือหมูสับสุก ก้อยหนังครับ ผม ลายเติบเลยครับ แล้วลวก แล้วตำบักหุ่งก็แซ่บ อ่อมใส่หนูก็แซ่บครับ แกงปลาก็แซ่บ กินสดๆก็แซ่บครับผม มันจะออกรสชาติขมๆ ส้มๆ นะครับ ครับผม ครับ ตำเหนือโอเคครับ มักจ้ำแจ่วลวกผักนี่ครับ อร่อยจังเลยอ่ะ บ่ได้กินโดนแล้วครับ กระสุนของผมลวก ไผบ่มักหอมก็บ่ต้องใส่เลยครับ ใส่แต่กระเทียมครับ ขั่วกระเทียม หิวข้าวครับผม ข้าวเที่ยง ข้าวเช้าบ่ทันบ่ได้กิน กินข้าวเที่ยง โยนให้ไก่ครับ ไก่ก็มาเฝ้า เอาหมดแล้วผักข่อย ก็ดีอิ่มแล้วครับ แทบจะบ่กินฮอดก้อยเลยครับ จ้ำแต่แจ่วกับลวกผักก็พอแฮงแล้ว ก้อยหยังก็แซ่บอยู่เด้ครับ พอกินอยู่ แต่ว่ามักแบบนี้อะ ชอบแบบนี้ครับ ขมๆ กับผักกาดห่อใส่ครับเลย โอ้ อิ่มเลย อยู่เลยครับ บ่ได้ซ้อนน้ำซุป เอา ครับ แซ่บเด้อ ครับ แซ่บเด้อ ได้ครับผม แซ่บ คลิปนี้ครับ ตำแจ่วลวกผัก พอแล้วครับ อิ่มแล้ว อยู่ดี กินแซ่บ อยู่ดีมีแฮงกันทุกคนครับ เดี๋ยวผมหาซ้อนมาซดก่อน ก็ได้แบบนี้นะครับ เด็กๆ ใผอยากเอาไปเลี้ยง อยากได้เลี้ยง เอาไปเลี้ยงก็มา เอาไปเลี้ยงซ่อยนะครับ หมาน้อยสามตัวนี่ บ่ไหวแล้ว ข้าวอยู่บ้านก็เบิดกินแล้ว คันจะให้เกลี่ยอาหารเม็ด คือสิบ่คือครับ เพราะว่ามันเป็นหมาไทย หมาบ้านนะครับ หมาบ้านๆ เฮา ข้าวคลุก กับปลากระป๋องพวกอันนั้นก็โอเคแหละครับ ก็อิ่มกินแล้วครับผม คือเขาลวกเลยครับ หนัง เอาทุบ เอานั่นออกแล้ว ขน เขาเอามาต้มให้มันอ่อนครับ มันก็เลยกินง่าย ก้อยหนัง โอ้ ได้การครับ ครับ ลวกผัก ส้มผักขมครับ ผักกะหล่ำเบิด พอดีครับ พอดีอิ่มพร้อม ครับผม ขอบคุณหลายๆ เด้อครับเด้อ ติดตามบ่าวไทบ้านตลอดครับผม บ่าวพันธุ์พื้นเมืองกาฬสินธุ์นี่ครับ คนกาฬสินธุ์นี่แหละครับ ดินดำน้ำซุ่มนะครับ ติดตามมาตลอดทั้ง 3 ปีกว่าแล้ว ขอบคุณหลายๆ ที่เป็นเอฟซีมาตลอดครับผม ก็ขอให้ติดตามไปเรื่อยนะครับเด้อ ผมก็สินำเสนอแบบครัวบ้านๆ คนบ้านๆ แนวกินกับบ้านๆ นะครับ อยู่ดีมีแฮงกันทุกคนครับ สวัสดีครับ